아지님 퇴근이신가요? 표정 왜 그래요? 카페에서 알바하는데 근무 주 10대시간이라네요. 왜요? 워라밸 대박인데. 시간이 모자라서 주휴수당 증발, 꿀알바, 독알바? 뭐 짧게 딱 하고 가니 좋지 않나요? 급여가 너무 적어요. 차라리 쿠팡하지. 퇴근 시간은 칼 같나 봐? 퇴근 10분 전 설거지 폭탄. 아지님 내일도 출근하시죠? 기다려지겠어요? 내일 라떼에 크로플 몰래 해서 먹을 거네요.